Hello， 大家好啊，欢迎继续翻嚟《母女之路》嘅。咁啊，上一集都预告咗啦，今集我哋马上就会回到呢个国家队咯。嗰个世界杯预选赛啊，马上就要开始啦。咁先系3月20号客战伊朗，然之后3月24号主场对叙利亚。嗱，再回顾一下目前嘅积分啦。咁啊，中国队系13分啦，日本系11分啦。伊朗是8分的，简单啲讲啦，如果呢一场对伊朗嘅比赛我哋赢低嘅话，我唔敢讲90%啊，80%我哋已经系要入世界杯噶啦。再讲啦，如果就算搞唔掂伊朗都好啦，搞掂叙利亚呢场波咧，我哋仲系好有机会嘅。咁啊，一齐模拟到比赛日期咯。好啦，入到嚟现场啦，见到中国队今日就排出咗一个比较保守啦，防守3-4-2-1嘅阵型啦，母女亦都系缩到比较后嘅。咁啊，客战伊朗我哋可以理解啊。咁啊，将精力放喺下一场比赛，呢场波保平系好正确嘅。咁上半场嘅话咧，伊朗就获得咗唔少远射嘅机会啦。咁啊，当家前锋查汉巴殊啊射两脚任意球啦，第一脚就射中柱啊。但今日我哋阿颜基亚亦都系专注力十足啊！到下半场开始嘅时候咧，我哋发现啊，我哋中国队队员嘅体力啊，明显系不足噶啦，已经，所以我就开始理解点解教练要排呢个阵容啦，确实系要守噶啦。今日嚟到比赛嘅最尾阶段啊，又系查汉巴殊嘅任意球啦，伊朗啊，终于系攻破中国队嘅大门，但系裁判哨响啊，对唔住，炸壶啊！最后比赛结束，中国队圆满咁样完成咗任务啦，喺客场系带走咗1分嘅，咁就唔好理啦，全场就绝对系俾伊朗揿住嚟踢啦，我哋只系射咗4脚波嘅啫，唔紧要啊，咪母女啊，今日6.5分啦，一脚射门都冇嘅，咁都系主要参与到防守嘅任务入边啦。咁啊，呢场波结束之后咧，日本就排咗我哋头。佢系做咗第一，咁但系都系净胜球嘅优势啦。佢多我6只嘅啫，多我哋6只。咁啊，伊朗在第3啦，9分。叙利亚系7分嘅。咁啊，我哋下一场波主场对叙利亚咧，就好有机会赢嘅。咁样讲嘅话，我哋就17分啦。如果伊朗下一场输波啊，喺剩低3轮嘅情况下，佢哋要追8分系好难嘅。那么伊朗下一场要对边个呢？他们客场面对乌兹别克斯坦的，大家都知道啦。我啊，是这个50-60年的乌兹别克斯坦 fans 噶啦，系啦。除了中国队之外咧，乌兹别克斯坦啊堪如我的第二个主队啊。我对他们的爱啊，真系不能够用言语去流露嘅。所以乌兹别克斯坦，你识做啦吓、啊，搞掂佢啦吓。啊，我哋模拟到比赛日期咯。睇翻啦，翻到主场，我哋就排翻个4-4-2嘅阵容啦，就唔使保守啦。咁啊，张玉玲搭档呢个陶谦龙嘅，咁母女仲系踢翻个中场嘅位置嘅。呢场波就好紧要啦，亦都系同时希望啦，乌兹别克斯坦兄弟可以帮帮手啊！以为5分钟就有料到啦。呢、这个石柯嘅头槌争啲嘅啫，咁嚟到第41分钟啦，叙利亚嘅前场任意球啦，顶翻出嚟都准翼带球反击，哇！4-2，分到边路？张林鹏再压一步，中间空晒，张玉玲门前轻轻一推，中国队40分钟取得领先。哇！呢、这个波反击嘅条理非常清晰啊，都准翼先系引球啦，张林鹏呢脚传中啊！非常唔似佢本人。4分钟过后，边路呢个李女俾到池中国啦，斩中，哇！吉祥呢个波，屌你老尾，呢个射球好似拍金咁撚靓，最尾俾翻阿张玉玲，又系好轻松嘅一件事啊！嗱，再睇翻啦，边路啦，咁啊池中国嘅斩中亦都系非常靓啦，留意下吉祥呢个射波，屌你老尾，好似磁石咁啊，2-0啦。下半场一出嚟啦，见到我哋啲球员嘅体力又系开始下降啦。咁呢几日啲赛程比较频密啦，特别系母女啦，啊，佢都真系好搏命啊。
最后比赛结束，中国队2-0赢得叙利亚，呢场波好关键啦。全场系制造咗16脚射门机会嘅，咁揿住嚟踢嘅，但系控球率就仲冇对方咁高。咁打呢个快速反击啦，第一个入波就好典型嘅快速反击啦。母女今日就拼尽全力啦，真系好攰，都系7.2分嘅。然而今日嘅全场最佳就应该系张玉玲啦，奉献咗两个入波。再睇翻同组嘅其他结果啦，日本就3-0赢波啦，乌兹别克斯坦。好嘢，你值得我为你奉上掌声啊！系掌声嚟噶，我唔系拍肚腩啊！1-1逼平咗伊朗，所以我哋再睇翻目前嗰、那个小组嘅形势咧，嚟啦！中国队点解已经出咗线噶啦？哦，已经确定咗附加赛啫，屌，搞到我咁閪激动，唉，真系衰啊！仲未出线，确定咗附加赛嘅资格，咁啊伊朗同我哋争7分嘅，咁啊好快噶啦，确定出线。我哋下一场波主场对住乌兹别克斯坦。嗱，大家都知道啦，我系呢个60年嘅乌兹别克斯坦 fans 啊，佢哋输波我亦都系感到好难过嘅，但系冇办法啦，中国队要晋级，你作为牺牲。应该觉得非常光荣嘅，冇事嘅，冇事嘅。最多我哋以后一带一路嗰啲就建设多啲电站嗰啲俾你哋啦，冇问题噶。咁啊，翻到史特加嘅母女啦，嚟紧嘅任务就好简单嘅，一就肯定系 keep 住呢个欧联嘅资格先啦，喺呢个积分榜上。第二咁啊，之前亦都讲到啦。面对住国际米兰嘅呢个欧联杯1/4决赛啦，将会系我哋比较关注噶啦。咁啊，同样系老规矩啦，第一 round 就第一回合就肯定唔睇啦。第二回合咁啊喺客场啊，睇下我哋到时嘅表现如何咯。好啦，翻嚟啦，见到第一回合啦，咁啊国米就喺客场1-1逼平咗我哋嘅。咁啊，就咁睇嘅话，我哋肯定系处于劣势啦，因为俾国米攞咗客场入波。咁睇翻史特加咧，咁啊最近呢段时间貌似打得唔错啊，喺呢个德甲积分榜上就爬到第4嘅位置啦。咁啊呢个就系欧冠资格嘅位置噶啦。而母女啦，我哋睇翻其实佢呢个赛季嘅表现真系非常好啊。咁啊德甲入边已经有5个入波啦，平均6.8分啦。欧联杯甚至系打出咗平均7分嘅表现，咁啊对于29岁母女嚟讲咧，喂呢段时间真系春风得意啊！即系国家队又差唔多入到世界杯噶咯，第一回合处于劣势啦，主教练亦都冇怠慢啊，母女亦都系顶上手法啦，踢前腰嘅位置啦，搭档呢个菲利普嘅，但系望翻国米呢边嘅阵容确实系好犀利啊，而且亦都系。完全系冇保守啊防守嘅姿态嘅，睇嚟喺主场都系要猛攻嘅。嚟到下半场啦，第56分钟啦，国米边路嘅进攻啦，咁啊突然之间咧，裁判就吹咗鸡嘅，咁啊禁区入边就发生咗啲争执啦，又系一个好无谓嘅犯规啦。呢个波其实即系你话斩埋中间，好多防守球员冇必要犯规噶嘛，咁啊裁判就睇呢个 VAR 啦。但结果是怎样啦？唉，直指12码点啊！咁啊，企喺点球点前嘅队员是边个呢？国米呢边，比利射啊！面对门将爆抽中路，国米1-0领先。嚟到第64分钟，母女亦都被换下啦。咁啊，确实体力消耗好大啦。啊，主教练睇嚟亦都是收兵嘅信号噶啦喎。咁样就。即系确实嚟到下场挑战国米系比较困难嘅，呢边国米又有一次进攻啦，俾到中路波索域，哇！呢、這个波门将咪要咩飞呢？都睇落去唔系死角啊，2-0咁啊杀死咗呢场波嘅悬念啦。我最后比赛结束啦，咁成场波嘅话咧，咁啊国米呢边都系制造咗好多机会啦，咁啊史特加都有6脚嘅。咁再睇翻母女啦，呢场波好早就被换下，咁啊都有一次射门。6.3分嘅，咁啊史特加就止步欧联杯8强啦。睇翻呢个史特加余下嘅赛程啦，咁啊除咗德甲之外，咁啊德国杯嘅话咧，仲系征战紧嘅，准备对多蒙特啦。
我哋唔睇啦，咪上一 round 先睇完对多特嘅欧联杯。咁啊，几多场波咧？二三四五，仲有五场嘅啫。咁我哋不如模拟到五月尾啦，睇下球队最尾嘅成绩系点样啦。然之后，我哋马上进入另一场世界杯预选赛嘅比赛啦。最后赛季结束啦，史特加排名第三。啊屌，真系可以！阿姆球王嚟咗呢度系点啊嘛？诶，屌你唔好吓我啊！睇下先，五月二号训练中受伤，预计缺阵六至十二日。好在仲赶得上世预赛，屌你唔好吓我先得噶。睇翻呢个赛季啦，冇耐欧联杯啦，咁有6.86分一场嘅，即系有一个助攻啦，咁啊德甲嘅话咧。有7个入波，1个助攻，一次全场最佳系6.87分，相当唔错啊！德国杯4次出场，2个入波，1个助攻，7.28分。世预赛就唔使我吹啦，系大腿嚟嘅，咪脚趾骨折系嘛？慢慢养伤啦，唔急嘅，咪仲有啲时间啊！睇翻其他联赛方面咧，咪差唔多都大结局啦。呢边意甲就仲争几多咧？仲争3轮。我哋就模拟到世预赛开始之前啦，顺便再数一数各大联赛冠军系边个啊？好啦，全欧大结局啦，咁啊逐个逐个嚟啦。西甲，皇马哇104分啊，真系毫无悬念啊！获得冠军嘅第二系马体会啦，第三系巴塞啦，第四系华伦嘅英超。曼联第一，曼城第二，车路士第三，利物浦第四，阿仙奴第五，热刺第六嘅。诶，热刺点解第六仲可以踢欧冠嘅？唔通？哦，屌！原来佢赢咗欧联杯决赛，解唔知啦。拜。屌，唔好咁啦，又留低阿仙奴法甲，巴黎亦都系夸张啊，105分啦。第二系摩纳哥，第三系里昂嘅。意甲，祖云第一，罗马第二，国米第三，拉素系第四。咁德甲再睇多次啦。拜仁第一，多蒙特第二，斯特加第三，武信加伯系第四嘅。好啦，咁啊，全部联赛都结束晒啦，系时候回到国家队嘅怀抱啦。6月11号，主场对住我哋嘅好友乌兹别克斯坦，世界杯嚟啦！入到嚟现场，见到今次母女啊，戴住队长袖标嘅佢啦，今次唔踢中场啦，踢前锋。嗱，关键嘅时候，呢啲大场面就系要展现大将风范嘅时候啊嘛，所以母女咁样做系啱嘅吓。嚟到第13分钟啦，母女俾翻张稀哲啦，张稀哲右路嘅斩中。嗱，咩叫大场面球员咪呢啲咯？母女中路插入，几卵靓哇！张稀哲呢个波简直就系逼咸上身啊，悲佢悭咗系咪先？母女呢波点得亦都非常之靓。咁啊，中国嘅市民要开始上街买啲啤酒啊、香槟啊等等噶啦，因为呢场波搞掂噶啦。你睇下呢个势咁好，咁啊，好似呢度马上有一次关键镜头啊，睇下点样啦。呢、这个王伟俾翻吴希一个大脚，唉，呢个大脚有啲不负责任啊。咁啊，出翻嚟。哇！屌，中国队个后卫系边个？哇，咁样扑过去失位嘅，屌你咪干速扳平啊！4分钟之后，中国队再嚟个吴希，点翻呢边啊？吉祥，持中国禁区外围嘅射门，我哋唔只有呢个悲嘅悭者啊，我哋仲有呢个杰拉果啊！屌你咪劲喎，持中国呢波再睇啦，嗱外围一脚劲抽，你睇下个门将。扑到都冇用，我惊你只手烂閪咗啊！喂，咦，话口未完又你啦！喂，啲球迷真系要快啲买定啤酒啊！睇嚟中国队啲进攻好旺盛啊，斩埋去，跌翻出嚟唔稀，
最后气节持诶、哎、持中国呢个波有啲沙发沙发咁啊，佢好似俾阿斯恩抢翻呢个大斩啊，毫无威胁嘅。死咯，招积王，你真系，哎呀，我哋成日叫你招积王，成日叫你 B 王，你睇呢次咪害死咯，唉、哎，唔应该招积，唔应该装 B 嗰阵时候，你唔好装啊嘛，你睇下呢啲波，丢又追平啦，啊，放低啲啤酒先啦，嚟到下半场，啱开始嘅啫，张程度嘅斩中，武磊小禁区头球搞掂。丢你老尾，呢啲场面啊，仲系要距离。讲到尾，咩叫核心啊？呢啲场面咪就系等距离咯。你睇下呢个波，阿武磊都唔系话高啊。你睇下呢个波顶得几靓。嚟到第83分钟啦，张玉玲俾翻武磊啦，传翻出去。张林鹏斩中，哇！张玉玲头锤一顶武磊，哇！大武啊，屌，边个顶得顺啊？本来我想用平常人嘅身份同你哋对待嘅，换来嘅佢系咩啊？冷落系咪先？依家我摊牌啦，我系史特加球王。我喺史特加踢波嘅时候，你哋都未识讲粤语啊。当然你哋依家都未识讲粤语。啊，呢、這个波张玉玲点得几靓，母女左脚、左脚、右脚、头锤，乜捻部位都入到波啊！唉。是咱们压抑了44年的心理终于可以爆发出来了，中国万岁！我感到高兴，我感到中国的伟大，中国万岁，中华民族万岁，中国的44年的梦终于圆了，今晚上我们球迷很高兴。好，我太高兴了，我们出现了，变了梦，变了梦，中国队胜利了。呢场比赛结束之后呢，中国队正式系晋级2022年嘅世界杯啦。你都见到啦，佢系同日本系同分嘅，咁啊剩低两场嘅比赛，中国队已经系唔使踢噶啦。好啦，咁啊下一集开始呢，我哋将会加快进度啦，因为大家都非常渴望啊，睇到呢一队中国队入到世界杯嘅情况系点样嘅。咁希望大家继续支持啦，多啲3年啦。咁我哋下一集再见。拜拜。